తెలంగాణలో సిరప్ల తయారీదారులపై డీసీఏ నిఘా మరింత పెంచింది. మధ్యప్రదేశ్లో దగ్గుమందు తీసుకున్న చిన్నారులు మృత్యువాత పడ్డ ఘటనతో రాష్ట్రంలో డీసీఏ అప్రమత్తమైంది. దగ్గుమందులను ఎట్టి పరిస్థితుల్లోనూ వినియోగించకూడదని సూచించింది. ఎక్కడైనా ఆ బ్యాచ్ సిరప్లు కనిపిస్తే తమ దృష్టికి తేవాలని ప్రజలను అప్రమత్తం చేసింది. సిరప్ల తయారీదారులతో ఇటీవల అధికారులు సమావేశమయ్యారు. వాటి తయారీలో పాటించాల్సిన నిబంధనలను వివరించారు. వాటిని ఉల్లంఘించిన వారిపై కఠిన చర్యలు తీసుకుంటామని హెచ్చరించారు. ల్యాబుల్లో తగిన పరీక్షలు చేశాకే ప్రైవేట్ ఉత్పత్తిదారుల నుంచి సిరప్లు కొనాలని టీజీఎంఎస్ఐడీసీకి డీసీఏ సూచించింది. సిరప్లు సరఫరా చేసే సంస్థలు సుమారు 14 మంది ఉన్నట్లు తెలిసిందే. వీటిలో 11 కంపెనీలకు WHO ధృవీకరించిన గుడ్ మ్యానుఫ్యాక్చరింగ్ ప్రాక్టీస్ ఉందని అధికారులు నిర్ధారించుకున్నారు. 2 కంపెనీలకు జీఎంపీతో పాటు సీజీఎంపీ ఉన్నట్లు తెలిపారు. ఒక సరఫరాదారు మాత్రం ఈ నిబంధనలను పాటించకపోవడంతో గతంలోనే బ్లాక్ లిస్ట్ లో పెట్టినట్లు తెలుస్తోంది. ప్రస్తుతం ప్రభుత్వ ఆసుపత్రులకు సరఫరా అవుతున్న సిరప్లన్నీ పూర్తి సురక్షితమేనని అధికారులు నిర్ధారణకు వచ్చారు. దీనికి సంబంధించి పూర్తి అప్డేట్స్ మా ప్రతినిధి ప్రవీణ్ అందిస్తారు. ప్రవీణ్, చెప్పండి, అయితే బ్లాక్ లిస్ట్ లో పెట్టిన కంపెనీకి సంబంధించి మరి ఎటువంటి చర్యలు తీసుకోబోతున్నారు? అసలు ఈ దగ్గుమందు తయారీదారులకు సంబంధించి డీసీఏ ఎటువంటి సూచనలు ఇస్తుంది? తెలంగాణలో సిరప్ తయారీదారుల పైన డీసీఏ నిఘా మరింత పెంచింది. అదేవిధంగా మధ్యప్రదేశ్ లో దగ్గుమందు తీసుకున్న చిన్నారులు మృత్యువాత పడ్డ సంఘటనతో రాష్ట్రంలో ఆ డీసీఏ అప్రమత్తమైంది. దగ్గుమందులను ఎట్టి పరిస్థితుల్లోనూ వినియోగించకూడదని కూడా సూచించింది. ఎక్కడైనా ఈ బ్యాన్ కు సంబంధించినటువంటి ఈ బ్యాచ్ కు సంబంధించినటువంటి సిరప్ కనిపిస్తే తమ దృష్టికి తీసుకురావాలని కూడా ప్రజలను అప్రమత్తం చేసింది. సిరప్ తయారీలో ఇటీవల అధికారులు కూడా సమావేశమయ్యారు. వాటి తయారీదారులు పాటించవలసిన నిబంధనల గురించి కూడా అయితే అధికారుల పైన అయితే నిబంధనలు ఉల్లంఘిస్తే చర్యలు తీసుకుంటామని కూడా చెప్పడం జరిగింది. ల్యాబ్ లో తగిన పరీక్షలు చేశాకే ప్రైవేట్ ఉత్పత్తిదారుల నుండి సిరప్లను కొనాలంటూ కూడా చెప్పడం జరిగింది. సిరప్లు సరఫరా చేసే సంస్థలు సుమారు 14 ఉన్నట్టుగా కూడా తెలుస్తుంది తెలంగాణ వ్యాప్తంగా. వీటిలో 11 కంపెనీలకు WHO ధృవీకరించిందని చెప్తుంది. అదేవిధంగా గుడ్ మ్యానుఫ్యాక్చరింగ్ ప్రాక్టీస్ కూడా ఉన్నట్టు కూడా నిర్ధారణకు వచ్చాయి. 2 కంపెనీలు జీఎంపీతో పాటు సీజీఎంపీతో ఉన్నట్టుగా తేల్చాయి. ఒక్క సరఫరాదారుడు మాత్రం ఎలాంటి పర్మిషన్ లేని కారణంగా ఆ యొక్క దానిని మొత్తం బ్లాక్ లిస్ట్ లో పెట్టడం జరిగింది అంటూ కూడా ఆ హెచ్చరికలు జారీ చేశాయి. రైట్ ప్రవీణ్, థ్యాంక్ యూ.